봄철의 옥정호 벚꽃축제뿐만이 아니라 앞으로도 좀 반복된 일상에 무료하고 좀 실증이 난다 싶으실 때 고민하지 마시고 임실군을 찾아주시면 되겠습니다. 여름에는요 아쿠아 페스티벌이 있고요, 가을에는 임실 치즈 축제, 겨울에는 산타 축제, 계절마다 흥미로운 축제들이 준비되어 있고, 당장 가깝게는 5월 1일부터 3일까지 임실엔 페스타, 반려동물과 함께 즐길 수 있고요. 그리고 5월 28일부터 31일까지 나흘 동안은 이번에 처음 선보이는 축제예요. 2026 제1회 임실엔 장미축제가 임실 치즈 테마파크에서 열리니까 볼거리 즐길거리가 오늘보다도 더 풍성하다고 합니다. 많이 찾아와 주시면 좋겠습니다. 찾아오실 거죠? 아유, 고맙습니다. 자, 더해서 출렁다리 인근에 조성된 옥정호 한우 특화거리와 또 정성과 전통이 깃든 22곳의 임실 맛집에서 미식의 즐거움도 누려보시면 더할 나위 없는 여행이 되실 것 같습니다. 자, 이제 다음 무대를 소개해 드리겠습니다. 이번에 만나볼 분은요, 국악과 트로트의 경계를 허무는 자신만의 무대로 가요 팬을 매료시킨 분입니다. 가창력, 섬세한 감성, 표현력까지 겸비한 완성형 보컬리스트, 감성 거인 홍성윤 씨를 큰 박수로 모시겠습니다. 고사리 손으로 따라주던 막걸리 한잔 아버지 생각나네. 소처럼 일만 하셔도 살림살이 마냥 그저기 우리 엄마 고생시키는 아버지
안녕하세요. 반갑습니다. 가수 홍성현입니다. 예. 아이고, 바람이 많이 부네요. 입에 지금 바람이 다 들어가는데, 입이 바싹바싹 마르고, 이제 저번 주가 인생 첫 행사였고, 이제 여기 임실 옥정우 벚꽃축제가 인생 두 번째 행사인데, 아유, 또 멘트를 제가 또 몇 개를 적어왔거든요. 적어왔는데, 오늘도 여김없이 그거는 해내지 못할 것 같아요. 그럼에도 불구하고 최선을 다해서 좋은 모습 보여드리고 정말 열정적인 무대 보여드리고 가도록 하겠습니다. 네, 이렇게 첫 번째 곡으로 막걸리 한 잔 들려드렸는데 어떻게 봄의 정치하고 좀 잘 어울리나요? 조금 이렇게 좀 봄이니까 또 한 잔씩 조금 하시고 풍류 가인이 되어보시라고 이 막걸리 한 잔을 들려드렸는데 즐거우셨다면 저는 더할 나위 없이 행복하네요. 예, 다음으로 들려드릴 곡은요. 이렇게 아름다운 임실 벚꽃에 정말 잘 어울리는 노래인데요. 제가 마스터 예심에서 처음으로 보여드렸던 이 만개한 옥정우의 저 아름다운 출렁다리도 보이는데 이렇게 아름다운 임실에 잘 어울리는 만개화 들려드리도록 하겠습니다. 이율 내게 물으면 지는 봄이 짧아 다시 폈다 하겠소. 매일 밤 지어지는 꽃내음으로 추억 가득 되살려 보내. 희미하게 쓰러졌다 다시 본 그 사이 흩날리는 꽃잎이 되려 하네. 춤을 추며 피워내는 만개한 꽃잎 사이 쏟아진 향기 따라 채우려네. 아, 감사합니다. 어떻게 봄이랑 좀 잘 어울렸나요? 임실에 이 벚꽃이 생각이 나던가요? 아우, 다행입니다. 이렇게 아름다운 임실에 초대해주신 우리 군수님께 정말 감사 인사 올립니다. 예, 성인이 예뻐해주시고 내년에도 또 불러주시면은 저 더 열심히 할 테니까 감사합니다, 신민군수님. 예, 이렇게 만개화 들려드렸고요. 아, 이제 또 분위기를 조금 이렇게 잠재워 놨으니까 조금 더 띄워보는 노래를 할 건데, 와, 이 노래는 아시면은 이제 좀 같이 불러주셨으면은 하는 바람이 있는 노래예요. 물레야 들려드릴 거거든요. 예, 물레야 같이 불러주실 거죠? 약속하신 거예요? 예, 그럼 저 든든하게 해요. 감사합니다. 그럼 물레야 들려드리도록 하겠습니다. 따라 불러주세요.
나는 하루 이틀 기다린 달이 가고 해가 가도 물레만 오네 기다려도 오지 않는 무심한 일이여 돌아가는 멀리가 와 박수 일어나 주셔가지고 감사합니다. 한 번 더. 한밤이 지나느냐 돌아가라 멀리야 홀로 탄 마저 쓸쓸한 밤은 도시 아닌 나는 하루 이틀 기다린 달이 가고 해가 가도 물레만 오네 기다려도 오지 않는 무심한 일시여 돌아가는 원래야 감사합니다. 어떻게 하셨지? 이제 앵콜 아직 안 끝났어요 여러분 아직 안 끝났습니다. 예. 제가 이제 또 물레야를 들려드렸고 또 다음으로 들려드릴 곡으로 바로 넘어가기 직전에 예 제가 임실에 저희 임실에 호곡원이 있잖아요. 저희 작은 할아버지랑 작은 할머니께서 거기에 계셔요. 그래서 어렸을 때 몇 번 임실을 와봤단 말이죠. 그래서 매번 왔을 때마다 임실 치즈를 그렇게 먹었어요. 지금도 말하면서 침이 고이는데 이렇게 오셔가지고 임실 오셔갖고 치즈도 한 사발이 이렇게 사가지고 가시고 예 그러면 좋을 것 같아요. 일단은 저도 사갈 거거든요. 지금 입에 침이 자꾸 고이는데 제가 먹을 거를 또 엄청 좋아해가지고 물도 한 잔 마시고 할까요? 예 감사합니다. 어떻게 하셨지? 저보다도 더 잘하시네요. 제 이름은 홍성현입니다만 예 그러면 이제 물도 마셨고 이제 다음 곡으로 바로 넘어갈 텐데요. 이 공식적으로는 마지막 곡이 맞아요. 그렇지만은 이게 끝나고 나면 아까 해주셨던 것처럼 하시면 되는데 뭔지는 다 알고 계시죠? 제가 이번에 들려드릴 곡은 미스트롯4에서 에이스전에서 불렀던 노래인데요. 이선희 선생님의 추억의 책장을 넘기면을 들려드리도록 하겠습니다. 이 아름다운 임실에서의 추억을 이렇게 한 장 한 장 넘긴다는 마음으로 제 마음속에 새긴다는 마음으로 추억의 책장을 넘기면을 들려드리도록 하겠습니다. 이 페이지가 다 저장이 되셨으면 좋겠네요. 저와 함께 저장해 주실 거죠? 네. 예, 그러면 추억의 책장을 넘기면 들려드리도록 하겠습니다. 너무 아름다워요. 어머, 어떻게 이거 평생 기억하겠다. 와.
끝내 이루지 못한 아쉬움과 초라한 속죄가 옛 이야기처럼 우연찮 틀의 먼지처럼 가슴에 쌓이네 이제 멀어진 그대 미소처럼 비바람이 없어도 꽃은 보여름을 하고 그래요 눈물이 없어도 꽃은 피고 낙엽은 지내요 내 남은 그리움 세월에 띄우고 잠이 드네 꿈을 보내 감사합니다. 비바람이 없어도 봄은 오고 여름은 가고 그래요 비바람이 없어도 봄은 오고 여름은 가고 오 그대여 눈물이 없어도 꽃은 피고 낙엽은 지내요 내 남은 그리움 세월에 띄우고 잠드는 꿈을 보내 잠이 드는 꿈을 꾸네 죄송해요. 아니 바람이 진짜 변명을 하자면요 바람이 자꾸 입으로 들어가서 어떡해요. 앵콜로 많이 하겠습니다. 아니 그 부분만 지금 다시 불러드릴게요. 진짜 어떡해. 감사합니다. 이렇게 무대를 꾸며주신 무대 감독님, 음향 감독님, 그리고 뒤에서 고생하시는 스태프 선생님들께 정말 진심으로 감사드리고요. 저를 이렇게 초대해 주셨는데 내년엔 더 잘할게요, 교수님. 정말 감사합니다. 내년에 더 기대해 주실 거죠? 예, 감사합니다. 예, 마지막 곡으로 만회하겠습니다. 앵콜곡 진또배기 들려드릴 테니까 우리 같이 이렇게 또 한번 뛰어놀고 한번 이렇게 하고 물러나겠습니다. 예, 사랑합니다. 하야리야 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 하야리야
허야리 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 우리 세 마리 숫대에 앉아 물꿀 바람을 막아주고 진도배기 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 모든 바람을 견디며 바다의 심수를 막아주고 말없이 마음을 지켜 진도배기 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 사랑합니다. 감사합니다. 부자 되시고 건강하시고 모두 임실의 이 아름다운 옥정호의 기원을 받으시고 행복한 일만 가득하시길 기도하겠습니다. 예, 감사합니다. 지금까지 홍성현이었습니다. 여러분 큰 박수 부탁드립니다. 와.